பாபி ஓதினா மேடம் பாரு எவர் மேரு மே ஓதினா மீ மருதுலுவா பப்பி பை தமிழ் అంటే నీకు మరుదులు జీప్ లో కాలు పెట్టు అన్న జీవితంలో అడుగు పెట్టు మా డెన్ లో దీపం పెట్టు రాబాబి అవన్నీ తర్వాత చెప్తాను రాబాబి నేనే రాడికి పోయేసింది దిల్దార్ ఉండాలి ఇజ్జత్ గా సవాల్ ఆడి కళ్ళ ముందే అమ్మాయిని తీసుకెళ్తే మన హిమ్మత్తు మన తాకత్తు ఆడికి తెలుస్తుంది మీరు మీరు ఏమైనా వేసుకోరు నేను ఎంపర్ లెక్క అవుట్ ఆఫ్ డౌట్ లేకపోతే నాకు అవుతాయి ఏం ఫిట్టింగ్ పెట్టినాడు రేడా అన్నో కొట్టించుకోవడానికి మాకు సిగ్గు లేకపోయినా కొట్టడానికి నీకన్నా సిగ్గు ఉండాలి కదనా ఈసారి ఐటమ్ ఏందో చెప్పినా సాక్సా ఖర్చీఫా బనియనా డ్రాయరా ఏదో ఒకటి ఏలమేనా పాడుకొని వెళ్ళిపోతాం కదా సౌమ్య ఆన్ డ్యూటీలో ఉన్న వాళ్ళు అస్సలు కొట్టను రా అయితే తీసుకెళ్ళిపోచ్చిన బట్ ఆన్ వన్ కండిషన్ ఏనా స్టార్ పెట్టి మళ్ళీ కండిషన్ సప్లై అంటావా చూడు బండనాయ్ ఆ అమ్మాయిని తీసుకెళ్లే రీజన్ మీద మాత్రం కొట్టను ఓకే వేరే తప్ప ఏదైనా చేస్తే మాత్రం ఏంద్రా సౌమ్య కడుపుకు మందాగేవాడవడన్నా అప్పటికప్పుడు వేరే తప్పు చేస్తాడా చెప్పు రే బాబీని బండెక్కి చెడిపోయిందన్నా మాట తప్పుడు మో మడం తిప్పుడు మో మీ వంశంలో లేదు కదన్నా ఏం చేసిన అనుకుంటున్నావా చూడు బండనాయ్ నీ బర్రె గొంతు తీసుకొని రే బండెక్కిచండ్రా బాబీని అని అరిచినప్పుడు ఏం జరిగిందో తెలుసా ఏంటమ్మా ఏడుపు పడుకో వాళ్ళమ్మ పాప గోరు ముద్దలు తినిపించి చందమామని చూపించి లాలిపాటలు పాడి కష్టపడి పడుకోబెట్టిందిరా ఆ పాపను పడుకోబెట్టి ఈ పాపను తీసుకెళ్ళండే మనీ ఇన్వాల్వ్మెంట్ లేకుండా ఇంత రీజనబుల్ సెటిల్మెంట్ నా లైఫ్ లో చూడలేదు సార్ పడుకోబెట్టేస్తా పడుకోబెట్ట మన చిన్నప్పటి నుంచి రామా మల్లీశ్వరివే మధు మాసం మంజరివే అంతాక్షరివే అదే సార్ పాప జోలు పాడుతుంటే కొడతారేంటి పాపను పడుకోబెట్టమంటే వాళ్ళ అమ్మను పడుకోబెట్టావేంట్రా ఇదేం తెలరా బాబు పాప జోలు పడితే ఇది పడుకుంది ఏంటి అరే ఏమన్నా పాపను వండడం ఏంటని రాదా నీకు నీకు వచ్చా వచ్చు రా వంజుడు అడి లలిజు లలిజు ఉరుకు పపాయి పులుసతో పులుసెట్టి తినిపిస్తాయి రేయి కొరమేను ప్రై చేసి ఆ పన ఇదేం పాట పాట పాడితే మూడు రోజులు తగలేవద్దు కడి పొడుస్తున్న పొద్దు మీద నడుస్తున్న కాలమా పోరు తెలంగాణమా కోట్లాది ప్రాణమా వీర తెలంగాణమా పాపకి జోల పాట పాడమంటే సమాజాన్ని నిద్ర లేపే పాట పాడతావేంట్రా ఓసారి అటు చూడు మంచి పాట కదా జోల పట్టలేదురా తల మూతడు ఉగ్గులా పట్టిస్తే వాళ్ళే సమ్మగా సల్లగా పడుకుంటారు ఎవరికి తెలియలేదు నావు తప్ప